그 다음에 이거 전동드릴을 안 써보신 분들이 많아. 그래서 내가 여기다 표시를 해놨어. 얘를 이렇게 놓으면은 빼는 거고, 플러스 쪽으로 얘를 이렇게 누르면은 이제 감는 거고. 근데 여기 계신 분들은 공통점이 이런 이제 인테리어나 이제 현장이나 이런 걸 해보신 분들이라 전동드릴 다 잘 쓰실 건데, 이제 못 쓰시는 분들을 위해서 이제 이런 설명을 하는데, 이게 전동 드릴을 할 때 이렇게 반대쪽 90도 있죠? 90도로 해야 되는데 처음 하시는 분들은 이렇게 비껴서 하시거든요. 그러니까 이게 나사가 빨아야 돼요. 그래서 빨아야 되니까 이제 90도로 이렇게 해주시고, 그 다음에 빵빵 때리지 말고 속도감 있게 빵빵 때리지, 빵빵 누르시면 안 되고, 그죠? 살살 해서 풀어주세요.